溪河山頂的鷹仔，飛過望寮山的鷹仔，這陣蝕鼓硬插的詩人，佇樹林內聽風的笑聲，吟唱，予佛祖進入暗枋茶演歌的劇情內，定定來山頭探路的雲翁仔，邁著300年來變卦的江山，過去蘆仔樹跤啉袂醉的勇士，身影換做東門外勸人民耕作的縣老爺，武士道尾畫做這條通往鳳溪，彼條追求公理正義的路途。這馬文學傳承的礦場內，飛著一陣一陣溪河山頂的鷹仔，也嘛展開雙雙對對蝕鼓，飛佇這片青冷冷山林，走出飛紅綠秀的八卦運氣，對著溪河頂彼位懶魂，展開青春生命的活水噴泉，創造掛山乾坤的美學。